ความเจริญในธรรม และความทุกข์สุขทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านศรัทธาสาธุชน ผู้เจริญในศีลในธรรมทุกท่าน และขอกราบอาราธนาเอาคุณพระศรีรัตนตรัย คือคุณของพระพุทธเจ้า คุณของพระธรรม คุณของพระสงฆ์ คุณป้อคุณแม่ บุญกิ๋นบุญตาน ตี้ต้านสาธุชนตังหลาย ได้บำเพ็งมา จงได้มาปกปักฮักษา ปี้ป้าน้าอา ศรัทธาตังหลายทุกท่าน วันนี้ตุ๊ลุงก็คงมาออกรายก๋านต๋ามเดิม เปื้อบ่หื้อขาดจากก๋านปฏิบัติหน้าตี้ เถิงแม้นมันจะเจ๊าปานใดก็พยายามทำต๋ามหน้าตี้หื้อได้ บ่ได้อัดเทป อัดซีดีหยังมาออก ออกด้วยรายก๋านด้วยตนเอง เปื้อหื้อธรรมะเข้าเถิงจิตเถิงใจ๋ พุทธบริษัทตังหลาย แล้วกำออกอากาศนี้ก็ส่วนมากจะพยายามใจ๊เป๋นกำเมือง กำตี้มันฟังง่าย นำไปปฏิบัติง่าย บ่ผิดศีลผิดธรรม ถ้าเฮาว่าเป๋นภาษาบาลี สันสกฤต ฟังแล้วมันบ่เข้าใจ๋ ถ้าว่าเป๋นกำง่ายๆ ตี้เฮาเกยอู้กั๋น มันฟังแล้วมันเข้าใจ๋ดี ก่อนตี้จะดำเนินรายก๋านนี้ ขอเจิญจวนลูกเต้าหลานเหลนวงศาคณาญาติปี้ป้าน้าอาตังหลาย ได้ไหว้พระเจ้า พระธรรมเจ้า พระสังฆเจ้า หื้อเป๋นสิริมงคล กับตั๋วเอง กับครอบครัว กับเปื้อนบ้านใก้เฮือนเคียง ตลอดเถิงประเทศชาติบ้านเมือง เจียมตั๋วเน่อว่าโตยตุ๊ลุง อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา จะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบ นึ่ง กราบ สอง กราบ สาม ได้ไหว้พระพุทธ พระธรรม พระสงฆ์ แล้วก็ทำหื้อสบายใจ๋ ร่างก๋ายส่วนใดส่วนนึ่ง เป๋นต้นว่า ตี๋นกา มือกา หูกา ถ้ามันก๊อดไป บิ่นไป ก็ยังอยู่ได้อยู่ แต่จิตใจ๋ จีวิตจิตใจ๋นี่ ถ้ามันลุหลางไปแล้ว ใจ๊บ่ได้ละ เฮาสังเกตผ่อ บางคน หุ่นก็งาม ฮูปก็งาม เขี้ยวก็งาม ต๋าก็งาม คิ้วก็งาม แต่จิตใจ๋บ่เอาไหนเลย เป๋นบ้าเป๋นบินไปก็ใจ๊บ่ได้ละ หรือว่าบ่เป๋นบ้าเป๋นบิน จิตใจ๋โหดเหี้ยมร้ายทารุณ สารพัดอย่าง อบายมุข ก็เป๋นคนดีกับบ้านกับจองบ่ได้ ใผบ่เลือกเป๋นกรรมก๋าน เป๋นแก่เป๋นแคว่น เพราะว่าจิตใจ๋บ่ดี ปราศจากศีล ปราศจากธรรม เพราะนั้นความดีใจ๋ตี้เฮาได้ไหว้พระพุทธ พระธรรม พระสงฆ์ มันเป๋นความภาคภูมิใจ๋อยู่นึ่ง เหมือนกับว่า เปิ้นจะมาคุ้มขางฮักษาเฮากู้บาดย่างตางเตียว ไปตี้ไหนมาตี้ไหน เหมือนกับว่าอย่างอั้น ความจริงสิ่งเหล่านี้มันเป๋นสิ่งตี้ปลอบใจ๋เฮา สำหรับคนเฮาตี้ยังมีกิเลสอยู่ ยังมีโลภะโทสะโมหะอยู่ ยังมีใค่ได้อยู่ ยังมีความโกรธอยู่ ความหลงใหลในสิ่งตี้บ่เป๋นประโยชน์อยู่ มีอิจฉาเปิ้นอยู่ ริษยาเปิ้นอยู่ มีอาฆาตพยาบาทกั๋นอยู่ อันนี้คือตั๋วกิเลสตังนั้น ตี้พระพุทธเจ้าเปิ้นบอกว่า คนเฮาถ้าฆ่าหมู่นี้ได้ โลภะโทสะโมหะ อิจฉา อาฆาตพยาบาทกั๋นนี้อยู่ ก็จื้อว่ามีความเบาบางไป มีความสบายไป หมกมุ่นอยู่ กามตัณหา ราคะ อะหยังหมู่นี้ อวิชชาก็ครอบงำ ก็ทำหื้อคนเฮายังหมกมุ่น บ่หมดกิเลสเตื้อ กิเลสนี้เป๋นเครื่องสำคัญ ตี้ทำลายสิ่งต่างๆ น้ำบ่ดีไหลไปสู่แม่น้ำลำคลอง ปูป๋านิ่วเหนี่ยงต๋ายหมด ก็เพราะกิเลส ฝนตกหนัก ก็เพราะกิเลส บ้านแห้งเมืองแล้ง ก็เพราะกิเลส ลงหน้าหนังสือพิมพ์ ฆ่าฟันบั่นแตงกั๋น อิจฉาริษยากั๋น เพราะกิเลสตังนั้น ธรรมะนี่ปรารถนาอยากจะหื้อคนหมดกิเลส ถ้าว่าหมดบ่ได้ เพราะอยู่กับมัน กิ๋นกับมัน เหมือนไม้ดิบตี้แจ้น้ำ เอามาสีเป๋นไฟจาใดก็ตึงบ่เป๋น เพราะว่า กิเลสเขาครอบงำ แต่ว่าถ้านี่มันเบาบางไปหน่อย สันติภาพคือความสงบ บ่ฆ่าฟันบั่นแตงกั๋น บ่ลู่บ่จิงกั๋น บ่ก๊ายาบ้า บ่ก๊ายาเหล้ายาป๋าปิ้ง บ่ตั้งบาร์ตั้งผับในก๋างเมื่อค่ำเมื่อคืน บ่จวนละอ่อนไปเสียผู้เสียคนกั๋น ถ้ามันเบาบางไปหน่อย อย่างคนแต่ก่อน มันอยู่แบบเศรษฐกิจเพียงพอ อยู่แบบง่ายๆ ใจ๊กับธรรมชาติ อยู่กับธรรมชาติ มันก็สงบได้ เอาระเบิดขว้างกั๋นพ่อง บุบตี๋กั๋นพ่อง อะหยังพ่อง ก็เพราะกิเลสตังนั้น ธรรมะนี่สอนหื้อคนเฮานี่ได้หลุดกิเลส แต่มันก็เป๋นไปบ่ได้ เหมือนกับไม้ดิบตี้อยู่บนบก เอาสีเป๋นไฟก็บ่ได้ ตุ๊ลุงได้นำธรรมะมาเสนอปี้น้องตังหลาย ฟั่งก้ายฟั่งเบื่อกั๋นเต๊อะเน่อ เปื้อเฮาจะได้เป๋นคนตี้มันเบาบางไปตวย ได้เอาพรหมวิหารตังสี่ มาเล่าหื้อปี้น้องลูกเต้าหลานเหลนตังหลายฟัง มันมีสี่ข้อยังบ่จบเตื้อ พรหมวิหารตังสี่นี้มีเมตต๋า กรุณา มุทิตา อุเบกขา ได้อธิบายไปสามข้อละ คือเมตต๋า แปลว่าความปรารถนาอยากจะหื้อคนอื่นเป๋นสุข สอง กรุณาสงสารหื้อป๊นจากตุ๊กข์ เมตต๋ากรุณานี้จะอยู่ในป้อในแม่ ในครูบาอาจ๋ารย์ และในหมอโรงพยาบาล โรงพยาบาลนี่เปิ้นจะประชุมกั๋นอยู่ตลอด เรื่องเมตต๋ากรุณานี่ ปรารถนาอยากหื้อคนอื่นมีสุข ปรารถนาหื้อป๊นจากความตุ๊กข์ พยายามฮักษาคนไข้ ถ้ามุ่งเอาเงินอย่างเดียวก็โดนลงหนังสือพิมพ์พ่อง โดนด่าพ่อง สะปะสะปืน เอาเงินติ๊กๆ แล้วก็บ่ยาหื้อคน แต่ต้องมีเมตต๋ากรุณาตวยกั๋น มันเถิงไปได้ มุทิตา พลอยยินดีเมื่อคนอื่นได้ดี อันเนี้ยมันจะหักห้ามกิเลสได้จ๊าดนัก ความอิจฉาริษยามันจะบ่เกิดขึ้น ยินดีกับเขา บ่ต้องไปดูแควนเขา ธรรมะนี่หื้อสอนตั๋วเก่า ผ่อตั๋วเก่า ดูตั๋วเก่าเหียก่อน เพราะว่าเฮาบ่มีหน้าตี้หยังไปว่าหื้อเขา ถ้ามีหน้าตี้นี่ก็จ๋ำเป๋น สมมุติว่าป้อแม่กา ครูบาอาจ๋ารย์นี่กา หมอนี่กา อันเนี้ยพลอยยินดีเมื่อคนอื่นได้ดี กิเลสมันจะเบาบางลงไป ใผได้หยัง ใผเป๋น ใผต๋ายหยัง จ้วยกั๋น อะหยังหมู่นี้ก็เหมือนกั๋น จ้วยกั๋นไปจ้วยกั๋นมา บ่ถือโกรธถือแค้น บ่อาฆาต บ่พยาบาทใผ บ่จังใผ อันนี้เป๋นธรรมตี้เป๋นมนุษยธรรม ธรรมของมนุษย์ ธรรมของคน ลูกศิษย์ลูกหาได้ดิบได้ดีก็ยกย่อง หื้อรางวัลกัณฑ์โทกั๋น แต่งงานก็ไปฮอมกั๋น ขึ้นเฮือนใหม่ก็ไปฮอมกั๋น ใผได้ดิบได้ดีอะหยังเจิญไปก็ไปฮ่วมกั๋น มันจะกว้างจะขวางขึ้น แล้วก็ฮู้จักคนนักขึ้นแถม แล้วมีคนเคารพนับถือขึ้นแถม นักๆ ขึ้นแถม อันสุดท้ายแล้วอุเบกขา ความวางเฉย ความวางเฉยนี้บ่ใจ้ว่าวางเฉยอย่างธรรมดา ไปได้ยินเปิ้นอธิบายในวิทยุ ในสถานีวิทยุกระจายเสียงกับสถานีโทรทัศน์ ก๋านวางเฉยนี้เป๋นธรรมของผู้ใหญ่ หมายความว่าบ่หื้อธรรมชาติมันลงโต้ษคนเดียวมัน มันไปเยียะบ่ดีบ่ดัก ป้อแม่ก็ต้องไปทำเฉย สมมุติว่าลูกเฮาบ่ดีเยียะ เฮาสอนก็บ่ได้ละ เปิ้นสอน สอนหื้อเป๋นคนดี อาจจะเฆี่ยนพ่อง ตี๋พ่อง บุบพ่อง เอาไปใส่คอกใส่ขังพ่อง ป้อแม่ก็ต้องทำใจ๋ อันนี้เป๋นภาษาในธรรมะ คือหื้อเปิ้นลงโต้ษคนเดียวเปิ้น อย่างตึงวันตึงวันนี้ ใผก็มาบ่นกั๋น ครูบาอาจ๋ารย์ก็บ่นกั๋น ละอ่อนเยียะบ่ดี ผิดหัวกั๋น บุบหัวกั๋น ตี๋หัวกั๋น ลักหั้นลักนี่ เปิ้นจับได้ เปิ้นเอามาลงโต้ษ เอามาเฆี่ยน หื้อมันเข็ดหลาบ อันเนี้ย บางทีป้อแม่ฮู้เข้าบ่ปอใจ๋ โกรธหื้อครู ข้าวเม็ดใดก็เลี้ยง ปะตกปะเสี้ยง ยังบ่เฆี่ยนบ่ตี๋กั๋นเตื้อ อันนี้ครูมาเฆี่ยนลูก ฟ้องครู อันเนี้ยเปิ้นฮ้องว่า มันบ่มีความเป๋นผู้ใหญ่ ความเป๋นผู้ใหญ่บ่มี ก็ลูกเปิ้นมีเป๋นร้อยเป๋นร้อย เปิ้นยังบ่เฆี่ยน เปิ้นมาเฆี่ยนลูกเฮา ก็เพราะมันบ่ดี เฮาจ้วยกั๋นสั่งจ้วยกั๋นสอน ป้อแม่บ่ได้อยู่กับลูกกับเต้า ตลอดวันตลอดคืน ไปเยียะก๋านเซาะกิ๋น เอามาใส่ต๊องใส่ไส้ ก็มอบไว้หื้อครู ครูก็หื้อเฮียนวิชาโตย ต้องแต๊ดพ่อง ต้องตี๋ต้องต่อยพ่อง ป้อแม่บางคนบ่อย่างอั้น พอฮู้ข่าวไปด่าครู ไปฟ้องครู อันเนี้ยคือบ่ประกอบด้วยคุณธรรม เมื่อค่ำเมื่อคืนเปิ้นดูหนังสือกั๋น เปิ้นอ่านหนังสือกั๋น เยียะก๋านกับบ้านกับจอง ปากั๋นไปเอี่ยว เมื่อวันมานอนหลับเหีย เมื่อคืนไปเอี่ยว ขึ้นล่องขึ้นล่อง ดีบ่ดีตี๋กั๋นต่อยกั๋น ตำรวจเปิ้นจับได้ยับได้ ป้อแม่ไปไถ่เอามาเหีย แล้วเมื่อใดมันจะดีสักเตื้อ อันเนี้ยบ่มีอุเบกขา บ่มีความวางเฉย ไปเป๋นใจ๋ลูกเป๋นใจ๋เต้าในตางตี้บ่ดี ปล่อยเปิ้นลงโต้ษเขาเหียพ่อง หื้อเขาฮู้คิงเหียพ่อง เฮาก็สอนใบ้สอนบอด สอนบ่แป๊ ครูบาอาจ๋ารย์เปิ้นเอาไปสั่งไปสอน หรือว่าไปเอี่ยวเมื่อค่ำเมื่อคืน ค่ำป้อค่ำแม่ เสี้ยงเงินเสี้ยงทอง ปล่อยเปิ้นเอาไปสอนเหียพ่อง หื้อมันได้หลาบ หื้อมันได้เข็ดจ๋ำ อันนี้ป้อแม่ไปปองเอามาเหีย เสี้ยงเต้าใดก็ไปซื้อเอาคืนมาเหีย ปรับต๋าอั้นต๋าอี้ อันเนี้ยเรียกว่าบ่ปฏิบัติต๋ามหลักธรรมสักหน่อย บ่มีอุเบกขา บ่มีความวางเฉย เฉยเมย อันเนี้ยตี้ตุ๊ลุงนำมาเสนอปี้น้องตังหลาย หื้อปากั๋นเข้าใจ๋ในธรรม ถ้าเฮาเฉยเหีย ป้อแม่บ่ไปใก้ไปก๋ายเหีย มันก็บ่ได้ใจ๋ แถมน้อยมันก็จะเข็ดจะหลาบละ ได้ถูกคอกถูกขัง อันนี้คือฮักลูกบ่ถูกตาง หื้อมันถูกตี้ถูกตาง ใผก็ฮักเหมือนกั๋นหมด บ่ต้องว่าคนน่ะ แม้แต่สิงสารสัตว์ นกหนูปูป๋า มันก็ฮักลูกมันเหมือนกั๋น มันเป๋นสัญชาตญาณ พอไก่เกิดใหม่ๆ เต๊อะ ใผไปใก้ตึงบ่ได้ เพ้อ จะดิดจะฆ่า กั๋วหื้อไปเบียดเบียนลูกมัน กู้คนก็ฮักลูกดังดวงใจ๋ ดังดวงต๋า แต่ว่าเฮาต้องปฏิบัติอยู่ในธรรม วัดบางวัดก็ดน เอาลูกมาเข้าวัด ตุ๊เจ้าเคี่ยนไห้ไปบอกป้อบอกแม่ อ๋อ กำเดียวมาแผววัด มาด่าตึงวัดตึงวา ตึงตุ๊หลวง ตึงตุ๊น้อย ตึงพระเณรเถรเจ้าหมด โดนด่าไปต๋ามๆ กั๋น เพราะป้อแม่บ่มีคุณธรรม เป๋นจาใดเปิ้นถึงเฆี่ยนลูกเฮา หมู่นี้เป๋นต้นต้องพิจารณา เพราะมันบ่ดี อยู่บ่ดายบ่ดาย ใผไปหาโต้ษหากรรมใส่กั๋น อันเนี้ย บางเตื้อก็ได้ยินกำเปิ้นว่าแต๊บ่แต๊หัว ไปด่าเปิ้นข้ามบ้านข้ามจอง มือตี้สาม เข้าไปก่อกวนความสงบ มีแต๊บ่มีแต๊บ่หัว แล้วไปด่ากั๋นผิดหัวกั๋น เตื้อบ่ฮู้สักหน้อย บ่ฮู้เรื่องฮู้ราวสักหน้อย คนอื่นเอาไปอู้ฮู้ฟัง เป๋นฮู้ เป๋นฮู้ โขด มิ่ง ไหม้ เลยไปแจ้งไปด่ากั๋น เกิดความโมโหโกธากั๋นขึ้น กิเลสขึ้นแถม ป้อแม่บ่ถูกกั๋น ยังปอลูกก็บ่ถูกกั๋นแถมเนาะ เกยไปเอี่ยวไปแหวงหากั๋น มีหยังสู้กั๋นกิ๋น บ่าเดี่ยวนี้บ่ผ่อหน้าผ่อต๋ากั๋น เกิดจากบ่มีอุเบกขาเนี่ย บ่มีความวางเฉยเนี่ย กิเลสมันกุ้มลุมนักล้ำไป คนเฮานี่มันไปเซาะหาเรื่องหาราว ก่อนอย่างเป๋นงัวเป๋นควายนี่ ด่าเต้าใดเนี่ยมันตึงบ่ตอบ อันนี้ฮ้องกั๋นว่ามีวางเฉย อุเบกขา พอมันตอบเฮาได้ เฮาจะเอาเปิ้นไปแก๋งไปฆ่านะหมอ ด่าเต้าใดก็ตึงบ่ว่าอย่างใด เต๊อะเหง้า ไอ้ควาย หยังมัว ว่าสะเปาะสะปืน มันมีอุเบกขาของมัน วางเฉย อะหยังถ้ามันเฉยๆ แล้ว มันมีความสุขขึ้นแถมจ๊าดนัก บ่มีเงินมีทองก็เฉยๆ ไว้ บางครอบครัวนี่บ่มีอุเบกขา ข้าวบ่มีมาก็หื้อเปิ้นฮู้เสี้ยงตึงบ้านตึงจอง ด่ากั๋นผิดกั๋น อาหารบ่มี ของกิ๋นบ่มีก็หื้อเปิ้นฮู้ ต่างคนต่างเฉยไว้ พระพุทธเจ้าเปิ้นไปค้นคว้าสิ่งเหล่านี้ เพราะฉะนั้นตี้ตุ๊ลุงได้กล่าวไว้ว่า สันติภาพจะเกิดความโลภ คือเกิดขึ้น สงครามคือเกิดขึ้นในโลก มันบ่แจ้รบราฆ่าฟันกั๋น แป๋งอาวุธยุทโธภัณฑ์ใส่กั๋น เพราะความบ่วางเฉยของคนน่ะ ได้แล้วได้แถม เอาแล้วเอาแถม มีแล้วมีแถม บ่หวาดบ่หวั่นสักเตื้อ แต่ก่อนเฮาผ่อละอ่อนติดยา ยาบ้ากั๋นเนี่ย บ่ว่าบ้านใดเมืองใด ก๊าตวย ขายตวย กิ๋นตวย เฮาก็ตุ๊กใจ๋ อนาคตไปหน้าจะหาคนตี้เป๋น มีคุณภาพบ่ได้แล้ว ละอ่อนไปติดยากั๋นหมด บ่าเดี่ยวนี้รัฐบาลปราบปรามไปแล้ว เบาบางไปแล้ว เฮาก็ยังเฉยอยู่ บ่ยินดีกับรัฐบาล คนเล่นไพ่วันค่ำวันค่ำ บ่เยียะเวียกเยียะก๋าน ก็บ่เสียคู่เสียคน บ่าเดี่ยวนี้เปิ้นปราบปรามหมด ก็ยังเฉยอยู่ อันนี้บ่ใจ้อุเบกขาสักหน้อย บ่ยินดียินบานกับใผ วันนี้ตุ๊ลุงนำเอากรรม เอาธรรมะในพระพุทธศาสนามาสอนท่านตังหลาย ถ้าคนเฮาเฉยแล้วมันบ่เดือดร้อน ใผจะเป๋นแก่ก็จ้างใผ เป๋นแคว่นก็จ้างใผ เป๋นครูบาอาจ๋ารย์ก็จ้างใผ เป๋นกำนันผู้ใหญ่บ้าน เป๋นอะหยังจ้างใผ อุเบกขานี่มันเกิดขึ้นได้ ตุ๊เจ้าอยู่วัดกุ้มเฒ่าเต้าต๋ายอยู่ได้ก็เพราะว่าอุเบกขา คือความวางเฉย บ่ยุ่งบ่เกี่ยว บ่ดีใจ๋ บ่เสียใจ๋ คนอื่นเถิงความวิบัติก็บ่ซ้ำบ่เติมเปิ้น บ่ว่าหยังหื้อเปิ้น คนอื่นได้ดิบได้ดีก็บ่ว่าหยังหื้อเปิ้น ธรรมนี่มันกว้างขวางนัก วันนี้จะนำเอากำบ่าเก่า มาเสนอหื้อปี้น้องตังหลายฟัง แล้วกำเดียวจะถามปัญหาแล้วเน่อ ได้เกิ่งชั่วโมงละ บางคนยังอยู่ตี้นอนอยู่ อยู่ไป อยู่ไป ถ้าบ่มีก๋านมีงานหยังก็จ๋มมันอยู่ วันติ๊ดดูวันนี้ เปิ้นตึงย้าก๋าน พักผ่อนตางก๋ายนะพ่อง ไปใจ๊มันนักแต่ก็บ่เป๋นท่าเต้าใด วัดก็ปอมันบ่าเดี่ยว ออกต้งออกนาออกตี้ไหนก็ใส่หมวกเหีย บ่หื้อเหมยมันตกก็ใส่ นำวัดมาสู่ แล้วก็เป๋นเมินอย่างนี้ มันจะมักเมาหัวหนักหัว เอาเข้าเอาเข้าลงหูดัง ลงหูดังแล้วก็กัดดัง เป๋นไอแถมเนาะ โอ้ กว่ามันจะเสี้ย จะได้ก็ปู๊นน่ะเน่อ 15 วันปู๊นมันจะหาย เสียเวลาจัดนัก หื้อระวังสุขภาพตวย ตุ๊ลุงก็จัดระวังอะ ปี้น้องตังหลายบ่ต้องเป๋นห่วง ตุ๊ลุงจะอยู่ต่อไป สู้ต่อไป เปื้อปี้เปื้อน้อง เปื้อลูกเปื้อหลาน เปื้อพระพุทธศาสนา จะเอากำโบราณเปิ้นว่า หนักเว้นเบา คนเฒ่าเว้นคนหนุ่ม มาเล่าหื้อต้านตังหลายฟัง หนักเว้นเบา คนเฒ่าเว้นคนหนุ่ม อันนี้เป๋นกำตี้เปิ้นตั้งไว้เมินมาแล้ว กี่ปี๋กี่เดือนกี่วันกี่ยามบ่ฮู้ เปิ้นพยากรณ์ว่าแถมน้อยนึ่ง คนหนักจะได้เว้นคนเบา คนเฒ่าจะได้เว้นคนหนุ่ม แล้วมาเถิงสมัยนี้ มันเป๋นก๋านถูกต้องเหียหมด เถิงวันนี้ คือหนักนี่คือหนักใจ๋ หนักจะเว้นเบา คนเฒ่านี่คืออายุสูง อายุนัก สมัยเมื่อตะก่อนนั้น เปิ้นแป๋งกำนี้มา เพราะว่าเปิ้นเคารพนับถือ คนเฒ่าคนแก่ คนมีอายุอาวุโส บ่ว่าจะเป๋นคนตังนอก บ่ว่าจะเป๋นคนตังใน แต่ก่อนนี้เปิ้นมีมารยาท คนใดหาบหนักๆ มาเนี่ย คนเบาจะเว้นหื้อเปิ้นไปเหียก่อน เพราะเปิ้นหนัก เปิ้นอิด เปิ้นต้องก๋านจะไปเถิงตี้ของเปิ้น เออ มันปันได้เบา มาสมัยนี้นี่ บ่ยอมเว้นใผ ตุ๊เจ้าพระนาย อันเป๋นปูชนียบุคคลก็บ่เว้น ป้อก็บ่เว้น แม่ก็บ่เว้น เอาไปเอามายกย่องหื้อลูกเป๋นป้อ ป้อเป๋นลูก ลูกเป๋นแม่ แม่เป๋นลูก ใจ๊ป้อใจ๊แม่ เยียะเวียกเยียะก๋าน ใจ๊ซักผ้าซักครัว ใจ๊เยียะกิ๋นหื้อ มันผิดกับโบราณ โบราณนี่ลูกเต้าใหญ่มาเยียะกิ๋นหื้อป้อหื้อแม่ จ้วยป้อจ้วยแม่เยียะเวียกเยียะก๋าน บ่าเดี่ยวนี้บ่หื้อลูกเยียะละ หัดลูกเป๋นเจ้าคนนายคนเมื่อหนุ่มๆ ก่ำๆ มาแล้ว ปี้น้องผู้ฟังตังหลายจะหันว่า คนตี้บ่ประกอบด้วยธรรมะนั้น บ่ได้ยินธรรมะนั้น จะมักใหญ่ใฝ่ฝูง ใฝ่สูง แอ๊กข้าแอ๊กคาง หันตนโตเป๋นหน้าตี้ มีอะหยังน้อยๆ ก็แสดงออกมาละ แสดงออกมาหื้อหัน บ่ใค่ตั๊กใผ บ่ใค่อู้ใผ จาวบ้านจาวจองบ้านเดียวกั๋น บ่ถูกบ่โล่งกับกั๋น บ่ผ่อหน้าผ่อต๋าใผ บ่ฮู้จักใผไปแล้ว อันเนี้ยเปิ้นว่าหนักเว้นเบา บ่ฮู้จักใผไปแล้ว พอเอาบางเตื้อเอาผ่อแล้วมันเป๋นดีหน้าบ่สบายใจ๋กับเขา ไปนึกว่าตั๋วเนี่ยจะอยู่ในโลกนี้กุ้มเฒ่าเต๊าต๋าย เป๋นเจ้าคนนายคนตึงบ่ต๋ายสักเตื้อ เหมือนว่าอย่างอั้นน่ะ แอ็คท่า บ่ถูกกับใผ บ่โล่งกับใผ คนเฒ่าคนแก่บ่เคารพยำเกรง บ่เคารพนับถือเปิ้น เพราะตั๋วได้ยศถาบรรดาศักดิ์มาแล้ว นักแก่เน่อ คนตี้เปิ้นฮู้นี่ คนฮู้นี่เปิ้นบ่งอมเข้าใส่ลง ได้เป๋นพ่อหลวงเปิ้นฮ้องอ้ายก็บ่ชอบ ได้เป๋นตุ๊ เป๋นพระครูเปิ้นฮ้องตุ๊เจ้าก็บ่ชอบ เปิ้นฮ้องพระครูอยู่ตลอด อันนี้คือคนบ่ฮู้ตันของธรรมะ กำสั่งสอน คนหนักจะได้เว้นคนเบาละ เบานี่ตี้ตุ๊ลุงว่านี่ ก็อย่ากึ๊ดว่าเบาผญา นึกว่าตั๋วเก่งคนเดียวดีคนเดียว มันมีปะเลอะปะเต๋อ หื้อฮู้เอา บางเตื้อได้มียศถาบรรดาศักดิ์ ต๋ามหลักพุทธ ต๋ามหลักของพุทธศาสนานี่ ตุ๊เจ้าต๋นใดแก่บวชก่อน มียศบ่มียศ เป๋นพระครูบ่เป๋นพระครูบ่ฮู้ เปิ้นตึงหื้อนั่งตังบน ตุ๊เจ้าบางต๋นนี่เฮียนมาแล้ว ศึกษามาแล้ว บ่ได้ปฏิบัติ หื้อคนเฒ่านั่งตังลุ่ม ตั๋วเองนั่งตังบน แล้วเวลานี้ต๋ามกฎของปุถุชน กฎของมหาเถรสมาคมกับกฎอะหยังบ่ฮู้ คนใดได้เป๋นครู พระครูนี่นั่งตังบนตุ๊เจ้า อายุจะแก่จะหนุ่มบ่เข้าใจ๋อะ ได้เป๋นเจ้าคณะกา ได้เป๋นหยังกานี่นั่งบนปู้นน่ะ เอกเตกปู้น มันเป๋นบาปด้วยนั่น ล่วงศีลด้วยนั่น นัจจคีตวาทิตะวิสุกัทสะนาเว นั่งนอนบนตี้นั่งตี้นอนอันสูงอันใหญ่กว่าครูบาอาจ๋ารย์ คนตี้ฮู้ลองสังเกตผ่อเต๊อะ เปิ้นตึงไหลลงไหลลง เป๋นด็อกเตอร์ก็จ้าง เป๋นเจ้าคุณก็จ้าง เปิ้นบ่ยอม เปิ้นบ่ยอม เปิ้นจะหื้อคนอายุนักๆ น่ะ ขึ้นนั่งตังบน อันนี้ถ้าสงเคราะห์เข้าธรรมะ ก็หมายความว่า คนนี่จะหันแก่ตั๋ว หันแก่ได้ หันแก่กิ๋น มือใผยาวสาวได้สาวเอา ตี้ตางมีอยู่หั้นแล้ว ใผก็บ่กล้าเอา เมื่อรุ่นปุดป๋ายมา คนตี้ไม่มีความฮู้ความหลักฮุบเอาเหีย เฮาก็บ่ได้ใจ๊สักกำ ต่อไปนี้จะได้ถามแล้วเน่อ ถามปัญหากั๋น เปื้อจะได้อู้กั๋นเมินๆ หน่อย ระหว่างตุ๊เจ้ากับศรัทธา จะถามว่า กดเน่อ 053 121 058 เพราะว่าอู้กั๋นมาเมินละ ได้ 30 กว่านาทีละ ป่อยตุ๊ลุงอู้คนเดียว จะถามว่า วิ่งล่นต๋ามหลังเฮา ฟันบ่เข้า ตี๋ก็บ่แตก คืออะไรเอ่ย วิ่งตามหลังเรา ฟันไม่เข้า ตีก็ไม่แตก คืออะไร เอาวิ่งมันก็วิ่ง เอาเตียวมันก็เตียว ฟันมันก็บ่เข้า ตี๋มันก็บ่แตก คืออะหยัง วิ่งต๋ามหลังเรา ฟันไม่เข้า ตี๋ก็ไม่แตก คืออะไร ฮัลโหล ฮัลโหล สวัสดีเจ้า โอ้ เมืองกืด เจ้า ลุกเจ๊าแต๊น้องแต๊ เจ้า เออ ลุกกี่โมงอะ ลุกกี่โมง 5 โมง เกือบจะ 6 โมงแล้วเจ้า เออ มาเดี๋ยวนี้ อะหยังดังวี่ๆ วอๆ มันเปิดวิทยุดังเจ้า หรี่ลงหน่อยก่อลูก เจ้า มันสายเดียวตุ๊ลุงฟังกลางกั๋นนะเจ้า ฮะ ว่าหยังก่อ ตอบว่าเงามันก่อเจ้า ตอบว่าเงาจ้ะ เจ้า แม่นแล้วเน่อลูกเน่อ เจ้า ยินดีเน่อ บ่ลุกเต๊อะก่า ลุกแล้วเจ้า เออ ตอบว่าเงา ถูกต้องละ สี่เหลี่ยมผืนผ้า ปากอ้าก้นปิด ถ้าสะกิดไฟก็เกิด สี่เหลี่ยมผืนผ้า ปากอ้าก้นปิด ถ้าสะกิดไฟก็เกิด คืออะไร อ้าว ตอบมา บอกว่าไม้ขีดไฟครับ ไม้ขีดไฟเนาะ ครับ ตี้ไหนฮะ เจ้านั่งโก๋นครับ อ๋อ พระเจ้านั่งโก๋น ไม้ขีดไฟเนาะ ครับ ถูกต้องแล้วเนอะ ไม้ขีดไฟ เวลาใช้ต้องโยนทิ้ง นอนนิ่งอยู่ในทะเล เวลาใจ๊ต้องโยนมันทิ้งว่ะ เออ อย่างอั้น เวลาใจ๊เอาขว้างเหียว่ะ นอนนิ่งอยู่ในทะเล อะหยังอ้อ เวลาใจ๊ ฮัลโหล ฮัลโหล สวัสดีเจ้า เจ้า แห มันก่อเจ้า ฮะ แห มันก่อเจ้า แห เจ้า เออ ถูกต้องแล้วเนอะ สวัสดีเจ้า โอ้ สองข้อแล้วเนาะ บ่าเดี่ยวนี้เสียงชัดดีแล้วเจ้า บ่าเดี่ยวนี้นะ เจ้า ยินดีเนอะ เจ้า เออ บ่าเดี่ยวนี้เสียงชัดดีละ ตุ๊อุ๊ยฟังบ่ชัด มันวี่วี่วอวอ เออ แหก็ได้ สมอเรือก็ได้ แหก็ได้ สมอเฮือก็ได้ สมอเฮือนี่มันหนัก เอาจ้งในทะเลแล้ว เฮือมันบ่ไปไหน เฮือมันนิ่ง เออ น้ำบ่อน้อย คนทั้งร้อย แหะบ่แห้ง เอ้า น้ำบ่อน้อย คนตั้งร้อย วิดไม่แห้ง กำว่าวิดนี่คือแหะมันน่ะ ฮัลโหล นมัสการครับ เออ ป่าม่วง วิเวกครับ เออ วิเวกครับ ครับผม เออ น้ำลายครับ เออ น้ำลายเนาะ ครับผม เออ ตุ๊เจ้าวันวัดชัยมงคลตุ๊นันนะ ครับผม ตุ๊ลุงครับ ต๋ายเปิ้นจะเผาวันนี้เนอะ ครับผม ฮู้แล้วครับ เออ แต่คืนตุ๊ลุงไปเตศน์ลง ครับผม คนจัดนักเต็มวัดนะ ครับ มีเวลาไปเผาหรือเปล่าไงเนาะ ได้ไปวันนี้ครับ เออ จะไปอยู่หวา ครับผม แต่ว่าอันน่ะตุ๊ลุงว่าจะไปเหมือนกั๋นนะ ครับ ตุ๊มันเอากับตุ๊หนุ่มสาวเนาะ ครับผม ครับ หวัดดีเนอะ ครับ เออ น้ำลาย ฮะ เต้าใดก็บ่แห้ง น้ำลาย อันนึ่งยิ่งต่อยิ่งสั้น อันนี้ถามแถมว่ายิ่งบั่นยิ่งยาว ยิ่งต่อก็สั้น อันนั้นคือมูลี บ่าเดี่ยวเปิ้นถามว่ายิ่งบั่นก็ยิ่งยาว อะหยังอ้อ กำว่าบั่นนี่ก็คือตัดมันน่ะ ยิ่งตัดก็ยิ่งยาวไปติ๊กๆ อะ ยิ่งต่อยิ่งสั้นคือบุหรี่ ยิ่งบั่นยิ่งยาวคืออะไร ครับ ฮัลโหล เจ้า สวัสดีเจ้า ตุ๊ลุง เออ เพิ่งตื่น ฮะ ตื่นสายวันนี้ มันหนาวเนาะ มันหนาว มัน โอ้ มันก่ำลังหลับม่วนแต๊ ตุ๊ลุงก็บ่ใค่ลุกเหมือนกั๋นน่ะ จ้ะ เนี่ย ต้องพักเลย เออ เออ ถนน เจ้า เออ ยิ่งตัดถนนก็ยิ่งยาวไปติ๊กๆ ถูกต้องแล้วเนอะ โอ้ วันนี้หมานนะเว้ย ถามอันใดก็ตอบได้เหมือนกั๋นหมด เออ ตั๋วกลมเป๋นมัน เราใช้ทุกวัน ชื่อฟังแล้วน่าหัวเราะ อะหยังอ้อ ตั๋วมันกลม เป๋นมัน เฮาใจ๊มันตึงวัน ฟังแล้วหัวเราะ คือฟังจื้อมันแล้วก็ใค่หัว อะหยังอ้อ ตั๋วกลมๆ เป๋นมัน เฮาใจ๊มันตึงวัน ฟังจื้อมันก็น่าหัวเราะ อะหยังอ้อ น่าใค่หัว ฟังจื้อมันแล้วก็น่าหัวเราะ น่าใค่หัว คนไทยฮ้องว่าอะหยังอ้อ จื้อมันกลม กลมเป๋นมันก็ว่า เฮาใจ๊มันทุกวัน จะกิ๋นข้าวก็ใจ๊มัน จะอาบน้ำก็ใจ๊มัน คนไทยว่าอะหยังอ้อ หัวเราะนี่คือความชอบใจ๋เนี่ย คนไทยว่าอะหยังอ้อ จื้อมันตั๋วกลมเป๋นมัน เฮาใจ๊มันทุกวัน จื้อฟังแล้วน่าหัวเราะ จื้อมันว่าอะหยังอ้อ จื้อว่าอะหยัง ฮัลโหล ฮัลโหลครับ ตอบว่าขันครับ ขันอาบน้ำครับ เออ บ่ใจ้น้ำโกนไง ครับผม เนาะ ครับผม คนไทยว่าขันนี่นะ ครับ เฮาว่าม่วนนี่เนาะ ครับ เฮาว่าก๊อกครับ เออ ก๊อกอาบน้ำนะกะ ถูกแล้วลูก ฟังแล้วขัน ก๊อกอาบน้ำ ถ้าบ่อั้นมันบ่จื้อว่าปัญหาเนาะ ปัญหาต้องกึ๊ดเสียหน้อย กึ๊ดหื้อมันออก กึ๊ดเสียก่อนแล้วค่อยถาม ตรองเนื้อความก่อนตอบ ตรองเนื้อความก่อนตอบ ตริตรองพิจารณาเหียก่อนแล้วค่อยตอบ ตรวจตราให้รอบคอบก่อนทำ มันจะบ่ผิดบ่พลาด อันนี้ถ้าอย่างยากหน้อยเน่อ ไม่มีชีวิต ไม่มีกระดูก แต่ลุกได้ อ้อ บ่มีชีวิต บ่มีกระดูก แต่ลุกได้ อะหยังอ้อ ฮัลโหล วันนี้คนเก่งประตบประเสียง อะหยังอ้อ เจ้า ขนลุกเลย เออ ขนลุก เจ้า เออ ถ้ากลัวอย่างขนลุกนะเนาะ เจ้า ถูกต้องละ อันนี้บ่ยากเนาะ เจ้า เออ ดีแล้วเนอะ ขอบใจ๋ ขอบใจ๋ แล้วก็เกิดมาอาภัพ เขาขยับ เขาเตะ เกิดมาอาภัพ เขาขยับ เขาแตะ สะปะสะแปะลงหลุม อันนี้ก็กำใหม่นะเนอะ อันนี้หลุดไปละ เกิดมาอาภัพ เขาขยับ เขาแตะ สะเปะสะแปะลงหลุม นี่คนเฒ่านี่บ่ค่อยฮู้ อ่อนนี่ฮู้ เกิดมาอาภัพ เขาขยับ เขาแตะ สะปะสะแปะลงหลุม อะไรเอ่ย เกิดมาอาภัพ เขาขยับ เขาแตะ สะปะสะแปะลงหลุม 053121058 ฮัลโหล ฮัลโหล สวัสดีครับ เออ น้องอามมาละ ครับ ลูกกอล์ฟแม่นบ่ครับ ลูกกอล์ฟเนาะ ครับ เกิดมาอาภัพ เขาขยับ เขาแตะเนาะ ครับ เออ สะปะสะแปะลงหลุม ครับ สวัสดีครับ ลูกกอล์ฟเนาะ ครับ ยินดีเนอะ ครับ ลูกเจ้าอ่ะ ครับ เออ คืนไปเฮด ตลอดสองคืน คือปอบปลัดครับ โอ้ ตี้อันสันทรายวะ ครับ โอ้ ตี้วัดเขาแก่นหลวงฮะครับ อ๋อ ตี้วัดกา ครับ วันนี้ไปก่อ วันนี้บ่ไปครับ ไปละ ไปจะมีแห่แหมจักขนาดครับ โอ้ คนมาจ้วยเปิ้นเนาะ ครับ คนหลายก่อครับ หลายครับ เออ วันนี้เขาหื้อเปิ้นหื้อตุ๊ลุงตุ๊อุ๊ยไปเตศน์วะ ครับ เมื่อคืน เมื่อคืนมื้อนะ ครับ เออ น้องไปก่า จะหื้อน้องไปครับ น้องนี่หยังอะ ดี ครับ ดีซึ้งแล้วก่า ครับ เออ ลูกหยัง ลูกสามลูกสี่ ลูกสามครับ โอ้ ได้ลูกสามเปิ้น ครับ โอ้ เก่งแต๊ มีกี่คนแล้วก่าน่ะ มีแปดคนครับ โอ้โห โอ้ ดีเนอะเนาะ ไปจ้วยเปิ้นเนอะ ครับ เออ ดีละ ดีละ โอ้ ครับ อันปลัดเปิ้นเป๋นคนดีแล้วเนาะ ครับ ปลัดหยังก่อ อุบลยะไว เออ ปลัดอุบลยะไว ป้อเปิ้นต๋าย ครับ เนาะ เออ เอาศพไปตั้งวัดเขาแก่นหลวงเนาะ ครับ เออ ใผฮู้ ใผเคารพนับถือกั๋นก็เอาไปเนาะ ครับ เปิ้นจะเผาเมื่อใดวะ เผาวันจันทร์ เออ เผาวันจันทร์เนาะ ครับ เออ ยินดีแต๊ มาเต๊อะก่อ มา 10 โมงป๋าย โอ้ มา 10 โมงป๋ายละ ไป 5 โมงนะครับ ครับ เออ กิ๋นข้าวแลงบ่เนาะ ครับ เออ เปิ้นตุ๊เจ้าเตศน์ก่อคืนนี้ เจ้า จะคืนเหรอครับ เออ เตศน์ครับ เออ เตศน์กา ครับ เป๋นเตศน์เป๋นสวดเนาะ ครับ ยินดีนะน้องเนาะ ครับ เจ้า ครับ ครับ ลูกกอล์ฟ เกิดมาอาภัพ เขาขยับ เขาเตะ เขาขยับ เขาเตะ สะปะสะเปะลงหลุม คือลูกกอล์ฟ เออ ต่อไปจะถามแถมเน่อ ใส่ยาวแล้วเหลือสั้น ใส่สั้นแล้วเหลือยาว อะหยังอ้อ ใผตอบได้ก่อ ใส่ยาวแล้วเหลือสั้น ใส่ยาวแล้วเหลือสั้น ใส่สั้นแล้วก็เหลือยาว อะหยังอ้อ 0531210058 ใส่ยาวแล้วเหลือสั้น ใส่สั้นแล้วเหลือยาว อะหยังอ้อ ฮัลโหล โอ้ ไหว้สาครับตุ๊ลุงครับ เออ ป่าม่วงเนาะ พระเจ้านั่งโกนครับ พระเจ้านั่งโกน ครับ เตี่ยวเสื้อมันก็ครับ เตี่ยวกับเสื้อ โอ้ ยังมาเก่งอ่ะ กึ๊ดใจ๋เอาก่ะ อันนี้ตุ๊ลุงครับ ครับ ขอฝากอันถามปัญหานะครับ ครับ ดำยาวขาวสั้นคือหยังครับ ดำยาว ครับ ขาวสั้น ครับผม มีคนอื่นตอบบ่ ครับผม ครับ เออ ครับ สวัสดีครับ ครับ ยินดีเนอะ ครับ พระเจ้านั่งโกนเปิ้นถามว่าดำแล้วก็ยาว ขาวแล้วก็สั้น อะหยังอ้อ ฮัลโหล ฮัลโหล สวัสดีเจ้า เออ จี้จักจี้มันก่อเจ้า ฮะ จี้จักจี้มันก่อเจ้า ขี้จักจี้ เจ้า เออ เจ้าเดียวกั๋นเนอะ ตุ๊อุ๊ย ตุ๊อุ๊ยจะถามเจ้านั่งโกนเนอะ เจ้า เอ้า พระเจ้านั่งโกนว่าใด ดำยาวขาวสั้น ขี้จักจี้ว่ะ เจ้านั่งโกนว่าถูกก่อ ถามไปถามมานี่ม่วนเว้ย เอ้า ฮัลโหล ถูกต้องแล้วครับ ครับ ขอบคุณนะครับ อ๋อ คนนี้เก่งแต๊ ครับ ขอบคุณนักๆ นะครับ เออ ครับ เออ ปี้แดงเปิ้นจะหื้อรางวัลปันกั๋นวันเด็กเนี่ย บ้านมันเกิดนี่นะ ครับ ยินดีด้วยนะครับ เออ สมควรเนาะ ครับ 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 สวัสดีครับ ดำยาวขาวสั้น ขี้จักจี้ เออ ละอ่อนเนี่ยมันเก่งนั่นฮะ เอ้า จะถามแถมเน่อ ถามแถมเน่อ สี่ตี๋นชี้ฟ้า ปากอ้ากิ๋นคน สี่ตี๋นชี้ฟ้า ปากอ้ากิ๋นคน อ้าปากกิ๋นคน สี่ตี๋นชี้ฟ้า อ้าปากกิ๋นคน อะไรเอ่ย สี่ตี๋นชี้ฟ้า ปากอ้ากิ๋นคน ฮัลโหล สวัสดีเจ้า นั่น ตอบผมละ เจ้า โอ้ อะหยังอ่ะ ปูแม่นก่อเจ้า ปู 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 เจ้า เออ ถูกแนวเนาะ เจ้า วันนี้มันจะเหมาสักกำเจ้า จะเหมาอะ เจ้า โอ้ มันม่วนดีเจ้า มันม่วนดีอ่ะ เจ้า มันชัด เสียงก็ชัดเนาะ เจ้า ทุกวันเสียงบ่ชัดนี่ตอบเจ้า เออ วันนี้เสียงชัด ดีแล้วเนอะ สี่ตี๋นชี้ฟ้า ปากอ้ากิ๋นคน อู่กับสุด สุดก็ได้ เวลาขึ้นใช้ขา เวลาลงใช้ก้น ต๋อนนี้ปืดพวกเน่อ ต๋อนนี้นะ เวลาขึ้นใจ๊ขา เวลาลงใจ๊ก้น สะพานลื่นมันก็ครับ โอ้ สะพานลื่น ครับ เวลาขึ้นเอาตี๋นใจ๊ขา กระดาน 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 เนาะ กระดานลื่นเนาะ ครับ เออ เอาก้นลงถูลงจ้ะ ครับ เออ กระดานลื่น ครับ เออ เก่งแต๊ๆ น้องอามนี่ น้องอามนี่เก่ง มันเกิดจื้อหยังวะ หึ พิมพ์ เออ น้องอาม น้องพิมพ์ น้องอาม น้องพิมพ์ มันเกิด โอ้ อันนี้จะยากแถมน้อยเน่อ คนบ่เกยเล่นนี่บ่ฮู้เรื่อง เป๋นเถิงขุน แต่ชอบละมุนต่อยตี อ้าว เป๋นเถิงขุนปุ้น แต่ชอบชุลมุนต่อยตี เป๋นเผียขุนปู้นนะ ชอบละมุนต่อยตี ชอบชุลมุนต่อยตี เป๋นเผียขุนปู้น ชอบต่อยชอบตี๋ ขุนหยังอ้อ คนละอ่อนนี่บ่ฮู้ คนบ่เกยเล่นนี่บ่ฮู้ คนเกยเล่นนี่ฮู้ เผียขุนปู้น ชอบละมุนต่อยตี คืออะไรเอ่ย ใผตอบได้พ่อง เออ นี่ดักปิ้งเว้ย บ่ตอบก็บ่ตอบ อ้อ บ่เป๋นหยัง พอดีเวลาก็หมดละ 7 โมงละ ตุ๊ลุงจะมานั่งอู้กู้เจ๊ากู้เจ๊าเน่อ เปิดวิทยุฟังเต๊อะ เซาะหายากหน้อย เพราะคลื่นสถานีวิทยุมันนัก โอ้ย หมุนตะน้อยตะน้อย หมุนไปตางซ้ายมือปู้น ซ้าย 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 แล้วก็ค่อยหมุนมาตางขวา หมุนจ๊าๆ จะไปหมุนเวย ถ้าหมุนเวยบ่ตัน ต๋อนสัก 5 โมง 35 นาฬิกา 45 นาฬิกา ฟังเพลงสะล้อ ฟังเพลงก่องตอง ตึงโหน่งตึงโถงเต๊อะ อันนั้นแม่นละ บ่มีสถานีไหนเอามา เพราะว่าเฮาบ่ใค่หื้อมันเหมือนเปิ้น จะพยายามหื้อตางสถานีบ่เอาก้ายา ก้ายุก ก้ากั๋ว ก้าหยังสักอย่าง จะทำหื้อเป๋นประโยชน์ต่อชุมชน ตางสถานีวิทยุของคณะสงฆ์จังหวัดเจียงใหม่ ตั้งอยู่ตี้วัดอินทสิงห์ ใต้ศาลากลางเก่าหั้น เปิ้นเอาออกตางอินเทอร์เน็ต แต่คืนนี้ตุ๊ลุงเตศน์เปิ้นก็เอาโทรศัพท์มาวางตี้ขา เปิ้นเอาออกอากาศ คนส่วนมากนะ เปิ้นว่าม่วน คืออู้กำเมือง แล้วก็เข้าใจ๋ดี เป๋นแบบพื้นฐาน แบบรากหญ้าตี้เปิ้นว่ากั๋น เฮาได้อู้ได้จ๋ากั๋น ตึงคนใหญ่ตึงละอ่อน บางรายเปิ้นก็บ่โทรมา บางรายใค่โทรเต๊อะ บ่ตันเปิ้น เปิ้นกดมาเหียก่อน ก็จะใดจะใดก็ตุ๊ลุงจะอยู่เป๋นกู้เป๋นจีนไปเนี้ย ระยะนี้ยังแควนหน้อย สุขภาพก็ดีหน้อย ตางก๋ายก็ดี ตางใจ๋ก็ดี บ่มีหยังมาขัดข้องหมองใจ๋ อยู่ไปเรื่อยๆ ก็ขอหื้อปากั๋นอยู่ดีมีสุขเน่อ เยียะอะหยังก็กึ๊ดใจ๋เหียก่อน มันถูกกาบ่ถูกกา ว่าอะหยังหื้อคนก็กึ๊ดใจ๋เหียก่อน ไปนับได้นับว่า เตื้อเปิ้นบ่ฮู้เรื่องฮู้ราวสักอย่าง แล้วก็ไปว่าหื้อเปิ้น บางทีก็มือตี้สาม อันไปส่อไปเสียดกั๋นนี่นะ ตุ๊ลุงบ่ใค่หื้อคนฟังตี้ตุ๊ลุงบ่าเดี่ยว บ่ใค่ว่าหื้อใผนะ บ่ใค่ส่อใผส่อใผ ใผว่าอย่างอั้นหื้อคิง ใผว่าอย่างอั้นหื้อมึง บ่ถ้าไปอู้เปิ้นน่ะ มันเปิ้นตุ๊กใจ๋นะ เปื้อบ่ฮู้เรื่องฮู้ราวสักอย่าง เลยบ่ถูกกั๋นอย่างนั้นน่ะ บ่ตั๊กบ่ตอ บ่ไปหากั๋นมาหากั๋นเนี่ย ก็เตื้อบ่ดีเสียดาย เปิ้นถูกเปิ้นหลงกั๋น เฮาเป๋นมือตี้สามไปก่อกวนเปิ้น อันเนี้ยไปสร้างความเดือดร้อน หื้ออยู่ในศีลกิ๋นในธรรมเต๊อะ ฮัลโหล นมัสการเจ้า เออ ไปกาดมาบ่ตัน ตุ๊อ่านสักกำเจ้า ไปกาดมาบ่ตัน เจ้า วันนี้ได้หนมครกมาฝากนะ โอ้ เอาหนมครกมาฝาก โอ้ ฟังแต่ฟังว่ามาบ่ตัน เออ เอาปอนก็ปอแล้วเนาะ เออ บอกกั๋นเลาะมาฝากเนาะ เจ้า เอา เจ้า เออ ปั๋นปอนหื้อเน่อ เจ้า โอ้ ยกมือไหว้เต๊อะ เจ้า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลัง